প্রদীপ। ও মান্না দা নি? ভাই, কই রওয়ানা? ভাই, ও তো যাইতাম সুঙ্গার বাঁশ কয়টা কাটাত। ও আচ্ছা। বুঝলা নি? কাইল তো সংক্রান্তি না নি? তোর বেটা সুঙ্গার বাঁশ না তো জঙ্গলো যাইতে কি? 2 টেকার বাঁশর লাগি তুই বাজারো যাইতে, বাজার তো নেই আনতে। আরে ভাই। হেরান অইয়া আনার দরকার কিতা? বাজারো যেটা উঠিব, ইটা তো ফুটার উঠা, ইটা বহুত দিনকুর আগর। আর আমার কিছু বেশ পাইপ লাগে। তুই ন ফুন্না কালি, তোর ফুন্না কালি রইলি। কুটুম কাটুম আইবা, ফৌর বাড়ির মানু আইবা, বইন আইবা, বাগনি আইবা। আমার তোরা বেশি সুঙ্গার বাঁশ লাগে। এক কুড়ি বাঁশ খাইলিবা নি রে? ইটা মাত মাতিলায়। ইটা যেটা আমার ফৌর বাড়ির মানু, হালা হালিন আইবা। হ্যাঁ। ইটা তো মানে তিন চাইর পাইপ না লইয়া বইলে তারা খানি অয় না। ইটা উজাত খানিআলা মানু। এই রোদ লাগের বেজান নাই। ওই রোদ। ও, তুলা সিয়াত বই আর দুই এক মাত মাতিম। ও ভাই, চল। ও, অনো আছে তুলা সিয়াত। ও, অনো, অনো, অনো। ভাই, আর খবর সবর কিতা? খবর সবর তো ভাই, ও আমিও বারইছি নিমন্ত্রণ দেওয়াত। বুঝছো নি? হ্যাঁ, কানো নিমন্ত্রণ দিছে? আমার নিমন্ত্রণর লিস্টর মাঝে আছে, তুমি আছো, শাহরুল আছে, মুস্তাক আছে, রুহুল আছে, তারারে নিমন্ত্রণ দেওয়া যাইতাম। যাও বাবু, তা মুসলমান তারে নিমন্ত্রণ দিতায় নি? ইটা কমিউনাল মানুষ বা, ইতারে নিমন্ত্রণ দিও না। তুমি আর এক মাত মাতো রে বই, যেটা মাত বাজারো খাটে না, ওটা মাত মাতিও না। কিতা মাত মাতিলিলাম খারাপ না? তারার বাড়িত আমারে দেইন বা, খুব তিয়ার বরবে নিমন্ত্রণ, আমারে, আমি দিতাম না নি তারারে? তুমি কি মাত মাতো? আমারে দেইনও না, আমি ইটা নিমন্ত্রণ দেইও না, দেইনও না। আমার নিমন্ত্রণ ইটা কমিউনাল মানুষ বা, ইটা তুমি মানুষ চিনছো না। আমার নিমন্ত্রণ আছে, আমার হউর বাড়িত তো আমার নিমন্ত্রণ দিছইন, আমি কিন্তু যাইয়ার না। বুঝছো না নি? হউর বাড়িত নিমন্ত্রণ দিছইন, আমি অনো যাইয়ার না। খালি আমার ও ভাই বন্ধু অকল লইয়া। আর ও হউর বাড়িত যাইয়ার না, কুন কারণে জানো নি? গান এগু হুনছিলায় নি? না, না, কও চাই। হায় রে বা, আমি আর যাইতাম না শ্বশুর বাড়ি, হালা হালি বেশি। হালিয়ে যদি চিমটা মারে, হালায় মারে গুছি, আমি আর যাইতাম না শ্বশুর। ও সেম কন্ডিশন। তো ভাই, দেখা যায় তো বালা গান হিকিলাইছো তুই। আরে ভাই, কিতা করবা ইটা তো। আর ইখান মাত মাতিস না, তুই যেন গান যেখান করে নিজরও ওলা। বিয়া করছিলাম বড় বড় বাড়ি, মনে করছি আর কি, আমারে তোরা দেখবা উকবা, জো করবা। এখন দেখছি আমার তো আরো উল্টা ফার্ম ছুটি যার। ও তো ও কারণে ভাই, বুঝছো না নি? এখন দেখছি কিতা জানো, ইটা কুনু কুটুম বাড়ি না, বন্ধু বান্ধব লইমু, খাইমু, এনজয় করমু, বস শেষ। আর তোমার বাড়ির পার্টিরে কই লইয়া যাইও। হি তো যাইবা, সব তো ঠিক আছে, বুঝছো নি মান্না দা, কিন্তু এক মাত আমার পছন্দ খাইছে না। ও যেন তুমি মুসলমান ওতারে নিমন্ত্রণ দিতা আর মুসলমান ওতারে তুমি বন্ধু বান্ধব করায়, ও জিনিসটাও আমার পছন্দ খাইছে না। হুন, তারার লগে আমি আইজ অতদিন তনে চলিয়ার, আমি তো কুনু খারাপই পাইছি না রে ভাই, বুঝছো তুমি? তারার ঈদর আগে নিমন্ত্রণ দিতা, আমি যাইতাম, গিয়ারি সবর আগে দিতাম, দিবা আমারে, আমি গিয়ারি খাই। হুন প্রদীপ, যে মাত মাতিছত, আর ইতা মাত মাতি না। যাও হরো, ইতা কমিউনাল মানুষ। আর কইলাম না নে, আর মাতিস না। ইতা যে ও যেন কমিউনালর ভাষা এগু যে ইউজ করে, হে বড় কমিউনাল। তে তুই দেখা যায় আমারও তো কমিউনাল বানাই দিলি। তে ও যে মাত মাতিলে, ইতা তো কমিউনালি মাত না নি? হ্যাঁ? ঠিক না নি? ওটার লাগি আমরার ই জাগারে কিতা কইন জানোস নি? সোনার কাছাড়। তুই ন তারারে নিমন্ত্রণ দে, দেখবে তোর কতখান খুশি লাগে, আর তারার মনে মনে কতখান খুশি লাগে দেখ, তারাও তোরে নিমন্ত্রণ দিবা দেখ, বুঝছত না নি? আর ওটা কমিউনালি ওটা ছাড়। যা, তে উঠ, আর বাঁশ কাটা যাইতে যা, বুঝছত না নি? আর কাইল আইস, তারাও আইবা, আর একলগে বইয়া আর চুঙ্গা পিঠা খাইমু, মনো দেখবে কতখান হাসি ফুর্তি লাগে, বুঝছো না নি? আর বইয়া আড্ডা সাড্ডা মারমু। আচ্ছা ভাই, কইছো তখন, আইমু বিকালে। আচ্ছা, ঠিক আছে। বুঝছো না নি? হ্যাঁ। আর একবার ট্রাই করি দেখমু, হ্যাঁ। তার লগে বইয়া খাইয়া দেখমু। ওলা শান্তি পাইবে রে ভাই, বুঝছো? মনো বিশ্বাস কর। আর ইয়ে করিস, বাড়ির সবরে লইয়া আইস, বউ, ঘরো আলি হুরুতা মুরুতা তা লইয়া আইস, হ্যাঁ? আচ্ছা, আইমু। নিমন্ত্রণ রইল। ও, আইমু, হ্যাঁ, আইমু। হ্যাঁ, ঠিক আছে। তে আই গিয়া। এ তো কইছে, যাইমু কাইল। কাইলকু গেলে দেখমু, ট্রাই করিয়া। তার চিন্তাধারা ঠিক নি না, আমার চিন্তাধারা ঠিক। কাইল যখন কইছে, আমি গিয়া দেখমু একবার। চিন্তা করি। আরেকখান মাত রইছে, কাউরি লইয়া। ও মান্না দা, মান্না দা, হুনি যাও, হুনি যাও, হুনি যাও। প্রদীপ, কিতা অইছে? তুমি তো তুমার গ্রুপর দাওয়াত দেওয়া যারায় নাকি? অয়, অয়। আর ভিউয়ার্স অকলরে দিতায় না নি? আমি তো তুমার নাটক দেখি ইউটিউবো, ফেসবুকো, এসআরবি শিলচর আপডেট। তো ভিউয়ার্স অকলে কিতা দোষ করলা? ওরে ভাই, তুই ইখান তো কইছত অবশ্য, মন্দ কইছত না রে, বউত বালা কথা কইছত। তো দেখছত নি? মনোবৃত্তি আরো তোর বদলিবো। বুঝছত না নি? ওলা চলাফেরা করিস। তে ভিউয়ার্স অকলরে নিমন্ত্রণ একটা দিলাও না। ওরে ভাই, ইখান তো কইছো ঠিক কথা। আটি আটি কার বা কার কতজনরে কইতাম পারমু, অত সব ভিউয়ার্স আছে। ও তো তুমার রইদে তুমার মাথা হুকাই গেছে। ও। আরে ভাই, একটা ভিডিও বানাইয়া তো ছাড়ি দিবায়। সবরে কওয়া অইগেলো, নিমন্ত্রণ দেওয়া অইগেলো। ওইখান তো একবারে মন্দ কথা কইছো না। সবরে কইতে লাগবো, কিতার লাগি তারা আমরার সব সময় ভিডিও দেখইন, তারার ভিডিও তো উঠিছো। ওই, ওই। এসআরবি শিলচর আপডেট উঠিছি। ওই তুমার লগর এরারে ফোন করি ডাকাইয়া আনো। বালা এখান মাত মনো করি দিছো যে বা, ভাই, ভাই, আছি, ভাই, আছি, ভাই, আয়। বেশ লেট করিও না, বেশ লেট করিও না। না, উবাস না। দেখছত নি? ও যে তুই তো, তোরে তো কইলাম কমিউনাল, কিন্তু তুই তো অরিজিনাল কমিউনাল না। বুঝছত না নি? তুই তো মানুষ বালা আছো। আচ্ছা, উবা, ফোন মাত দে। হ্যালো? ও, সবরে কনফারেন্সো লাগাও বা, আর ফটাফটাও। জরুরি মেসেজ একটা আছে। কোন জায়গাত আইতাম? ওই তো টার্নিংর অনো আও। ও আচ্ছা, আইয়া। হ্যাঁ, হ্যাঁ, হ্যাঁ। হ্যাঁ, লইয়া আইয়া, লইয়া আইয়া। ইম্পর্টেন্ট মেসেজ একটা আছে, সব না আইলে অর না। হ্যাঁ, হ্যাঁ, লইয়া আইয়া। আচ্ছা। অইছে কি জানো নি? তুই তো ওরে বালা মানুষ রে। তোরে তো, তুই তো কমিউনাল কইছি, তুই কমিউনাল নায়, আমার কথায় খারাপ পাইস না। পরিবেশর কারণে তুই গিয়া কমিউনালি চিন্তা করাত বাধ্য অইছস। তোরা আগে আমারে যেন কমিউনাল কইলে, আমি কমিউনাল মানুষ উনুষ নায়। বুঝছো না? ও তার কিছু সমাজর কিছু ও তার দেখিয়া, ও তারে আমার মানে ভাল লাগে না, ও হিসাবে কমিউনাল আমি তারে কই। বুঝছো? ঠিক আছে, মানে কথা অইছে কিতা জানো নি? দুনিয়াত সব কমিউনাল নায় আর সব বালাও নায়, বুঝছো না নি? কমিউনাল হিন্দুর মাঝেও নাই আর আছইন, আর মুসলিমর মাঝেও নাই নাই আছইন। তে ওটা মানে সব মিলিয়া জুলিয়া চললে মানে ও তার ইয়েটা কি অই যায়। ও এখন দেখবা আমার লগেও, আমিও আছি তোমার তার লগে। বুঝছো না? আচ্ছা, আচ্ছা, ঠিক আছে। ও, দাদা, আমরা আইছি, বুঝছো নি? তারা লইয়া আমি। ও, আইছো নি? মানুষ বড় কম কম দেখি, বাকি ও, এখন জানি তোরা কামে কাজে তোরা ব্যস্ত, তারারে আর কইছি। এরা তোমার সবর গ্রুপর মানুষ। ও, দাদা, ভালা আছইন? ভালা আছইন দাদা? ভালা আছইন? ও, ভালা আছইন। দাদা, দাদা, কিতা কইতা? জলদি কও, আমরা হুনতাম করি জলদি আইছি। ও, অইছে কিতা জানো নি? কালকে তো পৌষ সংক্রান্তি। ও মানে গ্রুপর সবরে নিমন্ত্রণ দিতাম, সবর বাড়ি বাড়ি যাইতাম, সবরে কারণ ডাকিয়া আনি কই দিলাম, মনো কিচ্ছু নিও না। আচ্ছা। আর আমরা ভিউয়ার্সরে কিলা দেওয়া যায়? ও তো একটা ভিডিও করি দিমু। ওই আমিও তাহলে ভিডিওর কথা কই দিমু। আমিও তো একটা ভিডিও বানাই দিলে ভালা অইবো। সবে দাওয়াত পাইলিলা। আচ্ছা। তুমি আমরারে ইনভাইট করছো তো? ওই, ওই। ইয়েস! ইয়েস! মান্নাদার ঘরো খানি অইবো। অইবো চুঙ্গা। অইবো পিঠা। অইবো ফাকি বলা। লগে অইবো তিলর বড়া। আরো কততা অইবো। আরো কততা অইবো। ও দম লও, দম লও, দম লও। প্রদীপদার দাওয়াত খানো হারি মান্নাদার ঘরো গিয়া খাইতায়। প্রদীপদার ঘরো যাইতাম, এই ইয়া, কালকে যাইতাম। ওই, ওই, প্রদীপদার ঘরো যাইতাম। ওই, ওই, প্রদীপদার ঘরো যাইতাম। দাওয়াত তো আছে। আছে, আছে। তুমি দাওয়াত দিলায় না কেনে? মান্নাদার কথায় তো তুমারে নামাই লাইছি, আনে তো তুমারে অবায় ফালাইতাম আসলো। ওই, রাখো রে। হে তুমরারে সারপ্রাইজ দের। হউ চাইন। হে তুমরারে সারপ্রাইজ দের, কারণ কিতা লাগি জানো নি? হে ও দেখো, দা লইয়া যার বাগানো বাঁশ কাটাত। ওহো। বুঝছো না নি? হে দিব না, না, সারপ্রাইজ। দিছো নি দাওয়াত আমরারে? ওই, ওই, তুমরা সবর দাওয়াত। প্রদীপদার ঘরো। আরাম লাগে না দেখতে? ওরে ভাই। ওই চকি টাকি লাগাইয়া আর এই যে তারা যেন ও দেখ নাচিতরা। ওই, আমার খুব ভালা লাগে। ভালা লাগে না? ওই, ভালা লাগে। ওই, উবা, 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 উবা আও, উবা আও, নাচি ভাই, উবা আও। কি হইছে দাদা? উবা আও। তো খালি তো তুমরারে দিলাম, আর লগে ভিউয়ার্স সকলরে দিতাম না নি, সবে মিলিয়া ওই, ওই, সবে মিলিয়া হইতো। ওই। ওই, ওই। হ্যালো ভিউয়ার্স, আমরা এসআরবি শিলচর আপডেটস ও আমরা বরাকি পেজ থাকিয়া আমরা সব ভিউয়ার্স সকলরে পৌষ সংক্রান্তি উপলক্ষে অগ্রিম শুভেচ্ছা এবং অভিনন্দন জানাইয়ার। আর আপনারা সবর ইনভাইটেশন রইল আমরা এসআরবি শিলচর আপডেটসর পক্ষ থাকিয়া, আমরার প্রদীপ কুমার দাস এবং মান্নালাল দাসর ঘরো। আর আপনারা সবাই আইবা, আর সবাই ভালো থাকবা, সুস্থ থাকবা, এটাই আমরার কামনা। এই শুভ পৌষ সংক্রান্তি উপলক্ষে সবাইকে আবারও ধন্যবাদ। আমাদের ভিডিও যদি ভালো লাগিয়া থাকে, তাইলে আপনারা আমরারে লাইক দিবা এবং কমেন্টর মারফতে জানাইবা আমরার ভিডিওটা কিলা অইছে।